ติสาติมะอัมมัญญีพระญาสวาพระเจ้าเรามุเกเรอริยติสาลกขอเรโนเบลทรูธเอวดามะทูชาเรเปโรมะล้วยมามุมชิเรติสาติยาတော့ကမသစ္စာတရားသစ္စာတရားနဲ့ပြောနေကြတာကအကုန်လုံးအမှန်လားလို့ဆိုတော့အမှန်တာတွေအများကြီးရှိတယ်။သစ္စာလို့ဆိုပေမဲ့လို့အမှန်မကင်းတဲ့အရာတွေရှိတယ်။ယေရှုဘုရားဟောကြားထားတဲ့သစ္စာ၄ပါးကတော့အမှန်ကင်းတဲ့သစ္စာ၄ပါးတရားအမှန်ကင်းတယ်လို့ဆိုတာထာဝရမှန်ကန်တဲ့ခုံကိုဆောင်းတယ်ပဲခစ်ဖဲရောက်ရောက်အချိန်ဒီဘလောက်ဖဲကြာကြာသစ္စာ၄ပါးဟာထာဝရမှန်ကန်နေဥမာပဲလောကမှာတတ္တဝါတွေရှိနေသေးသမျှကာလပတ်လုံးသစ္စာ၄ပါးမှန်ကန်နေဘယ်လူမျိုးပဲဖြစ်ဖြစ်ဘယ်ဘာသာဝင်ပဲဖြစ်ဖြစ်ဒီသစ္စာတရားသက်ဆိုင်မှုရှိတယ်ယုံနာမယုံနာလက္ခဏာမလက္ခဏာသိတာမသိတာလားခွဲပြားခြားလာတယ်သစ္စာတရားဆိုတာဘယ်တော့မှပြောင်းလဲခြင်းမရှိဘူးတဲ့ထာဝရမှန်ကန်နေတဲ့တရားဟာသစ္စာတရားအဲ့ဒီသစ္စာတရားဟာတာမန်သစ္စာတရားမဟုတ်ဘူးအရိယသစ္စာအရိယဆိုတာမြင့်မြတ်သူတို့ရဲ့သစ္စာသို့မဟုတ်ထူးကဲတဲ့အသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်သူမြတ်တွေရဲ့သစ္စာတရားအဲ့ဒီသစ္စာတရားတွေအမှားမရှိတဲ့အမှားကင်းစင်တဲ့သစ္စာတရားသာရှိတယ်။ခစ်ပြောင်းလို့လွဲသွားတယ်ဆိုတာလည်းမရှိဘူးစနစ်ပြောင်းလို့လွဲသွားတယ်ဆိုတာလည်းမရှိဘူးခစ်တွေဘယ်လိုပဲပြောင်းပြောင်းဟောင်းလွှမ်းပြပြသွားခြင်းမရှိတဲ့ထာဝရမှန်ကန်တဲ့အမှန်တရားလို့ဒီလိုပြောတယ်ဒါကြောင့်မြတ်စွာဘုရားဟောထားတဲ့သစ္စာတရားဟာလွန်ခဲ့တဲ့နှစ်ပေါင်း2500တုန်းကလည်းပဲသစ္စာ၄ပါးပဲအေးသစ္စာ၄ပါးဟာမပြည့်စုံသေးဘူးဆိုပြီးတော့ဒီကနေ့ခေတ်နောက်ထပ်သစ္စာတရားတို့ပြီးသစ္စာ၅ပါးမပြည့်စုံလို့တိုးတာဆိုတော့မဖြစ်ဘူးရှိလည်းမရှိဘူးအဲ့သစ္စာ၄ပါးတရားတွေကဘယ်ဟာဖြစ်ပိုးနေတယ်ထပ်ပြီးတော့ချုံလိုက်တယ်reduce လုံးမယ်သစ္စာတရား၄ပါးမဟုတ်သစ္စာ၃မျိုးပဲလို့ဒီလိုပြောနိုင်တဲ့ပုဂ္ဂိုလ်လည်းမရှိဘူး။ဘာဖြစ်လို့တော့ဆိုလို့ရှိရင်သစ္စာ၅ပါးလို့ပြောရင်လည်းပဲအမှားသစ္စာ၃မျိုးလို့ပြောလို့ရှိရင်လည်းအမှားဖြစ်သွားမှာ။ဒီသစ္စာ၄မျိုးဟာသူ့ဟာနဲ့သူအံဝင်ခွင်ကြအလုံးပြည့်ပြည့်စုံတဲ့သစ္စာတရားလို့ဒီလိုပြောလောကတတ္တဝါတွေတဏှာထဲမှာလဲနေတာအကြောင်းနဲ့အကျိုးဒီနှမျိုးတည်းပဲအားလုံးဘုရားဝါသာဝင်သူတော်စင်တွေကြားဘူးနေကြတယ်သိနေကြတယ်ဒုက္ခနဲ့ဒုက္ခသမုဒယဒုက္ခသစ္စာတဲ့သမုဒယသစ္စာဟောပြည့်ပြည့်စုံစုံပြောရင်ဒုက္ခသစ္စာဒုက္ခသမုဒယသစ္စာဒုက္ခလို့ဆိုတာမြည်သည့်လူမျိုးပဲဖြစ်ဖြစ်မြည်သည့်ဘာသာဝင်ပဲဖြစ်ဖြစ်ဘုရားဘာသာဝင်ဟုတ်သည်ဖြစ်စေမဟုတ်သည်ဖြစ်စေရထားတဲ့အရာသည်ခန္ဓာ၅ပါးပဲလူတိုင်းလူတိုင်းကခန္ဓာ၅ပါးကလွဲလို့ဘာမှရတာမရှိဘူးเนาะဒီခန္ဓာ၅ပါးပေါ်မှာအမြင်တွေ꿰ပြခြားနာမှုသာရှိတာတကယ်ရထားတာခန္ဓာ၅ပါးခန္ဓာ၅ပါးကိုထပ်ပြီးတော့ခြုံလိုက်မယ်ဆိုရင်ယုတ်နဲ့နံနှမျိုးပဲရထားတယ်။ယုတ်ကအာယုံကိုသိနိုင်စွာမရှိတဲ့ဟိုအရင်ကနေပြောမှဆိုရင်တော့လူရဲ့ယုတ်ခန္ဓာကိုယ်ကြီးဆိုတော့ body ကြီးပေါ့နော်။ body နဲ့ mind ပဲ။အသိစိတ်နဲ့အသိစိတ်ကဲမဲ့တဲ့ယုတ်ခန္ဓာကိုယ်ကြီးဒီနှစ်ခုပဲရှိတယ်။အဲတော့ယုတ်နဲ့နံနှမျိုးပဲရှိတယ်။အဲ့ဒီယုံနဲ့နံနှမျိုးဟာဒုက္ခလားလို့
ทุกข์ลาลุสิ้นสัญญาเนี่ยสิ้นสัตว์ด้วยขอบีรจิเมสโซโลชินทุกข์สุราเนี่ยเด็ดเด็ดเด็ดปุ๊กกุรีตนามะเกเนี่ยปุ๊กกุรีก็ฉันลาลุตัมมะจาโดเลยเว้ยที่ขณะเรามาขณะกูยี่ห้าแต่แกกูทุกข์สุราจิยศอภิญญาละกูกูกูเว้ยเปลี่ยนสิ้นสิ้นจิพอรู้ว่าดูได้ยังนี่เนี่ยสัญญาสัญญาจิตรู้ว่าเมื่อไรเมื่อไรเข้ามาที่ใดยัดตีนิสละสมยัดตีบุตรที่พี่โอลาจารุติชาที่พี่โอลาจาเร่โอเมมิสามเชลล์มาโอดีเรื่องด้วยเลยโอมาเวนน์มาโอบูลุเทนลุไม่ยังอะไรได้คือยังรู้ว่าที่พี่ชี้ทว่าชีวะลาจินีโอเมนลาจินีลูเรียมเดียวเนี่ยแต่แม้พิสิวทุเรตมาห้องอันว่าพิสิวไปกูยุ่ยนี่ละเป็นพิสิวไปพิสิวอันเด็กเลี้ยงโตลงเนี่ยเชิงการศึกษาที่พิสิวห้องลาบุเป็นนั่นเล่าถ้าเรื่องการเรียนที่ห้องนั้นเนี่ยกูยาวเอริห้องนั้นเด็กเบี้ยยาวแล้วปุ๊บดูจอลวานในนั่นเลยปุ๊บดูห้ามจอลวานในห้องเดียวดูเรียกเดนิดิชาโอลาจาร์เองโอจินสุระฉันนั่นละตุขะละทุกขะละตัวมีนะทุกขะสิบเอ็ดทุกขะสิบเอ็ดเอริพิจารณาอยู่พิชินลูกพิชินในนั่นละลูกสุปุ๊บดูห้ามพิชินละแต่ชาพิจารณาเรื่องพิริสิริสีวายพิจารณาเลยพิลุยาราบะนังไงยิพิจารณาเลยพิลุยาราบะลุมุยิพิจารณาเลยพิเชนุยาราบะอารมณ์พิจารณาเลยค่ะพิเชนุสิญญาไงตัวเดียวอุจินสิญญาสุระปานะพิเชนมาโอเอาดูว่ามันตั้งไหนมันตั้งไหนนะฮะปุระบาดาวันนี้เรียนมันตั้งไหนนาลาสมาโอแต่ชาวบ้านเราวันนี้เลยดันเองถ้าว่าเราพยายามจะเขียนยิ่งกูเกิดวิโรนี่เรื่องกูเลยก็ดูดันเองรู้ความดันเองเออย่าทาร์เรขานากูยี่อาจจะพี่ห้องนอนวิโรเราสมมาจะซีอยู่ยันตัวเราทีหลังยังยี่บอกมายาวนี่เลยยาเพราะเราวิโรตุขาลุกย้อนไหนมาเลยสงสารกับทุกข์อะไรเนี่ยเว้ยสงสารทำไปเลยแล้วก็ลุยฮะมาเส้นทำไปเนี่ยเนาะเกี่ยวเสียจีลุเอาไปมาเว้ยแต่แกเส้นทำไปสูงเลยสิกูว่าฮะก้าวไปตัวนี้แล้วล่ะสูบไปตัวนี้แล้วล่ะแต่ยาตัวนี้ชีเงยเวรบุกุริฮะกูชีก็ตัวนี้เรบุกุริเวจีกูชีก็ตัวนี้เรบุกุริฮะตัวเด็กพี่รอปูปูพี่รอพี่หัวลาลาลาดมอปูปูพี่รอโอตัวลาลาสิปูปูพี่โอตัวลาลีจ้าน่าจะว่าลูกอะไรกูตั้งไว้ในกันนี่ทุกข์ตัวจ้าเอร่าฮะบลูลูพี่รอทุกข์ลูกจินนัสยังกองเนี่ยฉันน่าลูกบลูลูตั้งมากเลยแต่จะว่าเนี่ยสาวยาเด็กเองก็รำยากทุกข์ติดสารลูกทุกข์มันเยาว์ว่าทุกข์รู้เทนี่ละก็อธิญญาณแบบเสร็จอ๋อถ้าโอ้ยนึกคือเนี่ยตีจริงนึกคือเวสินสินสินละแต่ชาติทุกข์อะไรอ๋อไม่ใช่สิละก็สุริยุริมาจำมาบาปเสร็จก็สุริยุริเนี่ยละพอวันนึกคือสมดัตตัวจ้าต้องมองพิสิโอสารีเปลี่ยนลุต้องมองโยกันสวักกันลุพยาธนาตยาลูกคอเรียพยาศีสงชงยินเนี่ยเจ้าเนี่ยข้าพาพยาจันลูเรียยินเนี่ยมาปูลองบีรตอกับเสจจาระบอมาปูเรียลูสมชิวตามันลูได้ลูได้มาปูเรียลูเลยมาชิวมาปูเรียลูมิโอสานเลยมาชิวเนาะยินเนี่ยเราเนี่ยมาปูลองยินสุดตอกับลูกคอเรียเอริตอกับสุดสี่เอขันธ์5ตัวမျိုးเว้ยวันเนี่ยจิตกวยจริงขันธ์5เนี่ย
วันนี้จะกูมึงขันซานี่อะไรที่ขันซามึงลุลุบีรอกตุขาลุกทำมาเลยตัวต่อลูเรก้าคิดกันนะไม่จะไล่บีรอกอบูเรริโอคิดกันนะไม่ท้าไล่บีรอกพี่หนุ่มยังลูเรพี่หนุ่มสุดละแต่ขนาดเล็กเนาะแต่ขนาดเล็กพี่หนุ่มทาวระอับพี่หนุ่มเอาผู้ไอ้เราแต่ขนาดเล็กเนี่ยพี่หนุ่มไอ้เราต้องก้าวสุดเลยตบาวาเดียห์เย็นเนี่ยมาปูหลงละเย็นเนี่ยมาปูหลงละขันในลูสิงจิ้งไม่ขันเนี่ยมาขันในมูสิงปัจจัยเย่ยี่ปอบปอบปอบจ้าเพราะฉะนั้นวิโรอตังโซยี่ดีทั่วละปุ่มมันมโหดเดอตังนี่ทั่วละไอ้เราปริจิวาลขอมูเรสเทเดียต้องการเรียนเนมสันจึงงูจ้าเลยมันงูบุเรลูซ่าตัวชาเลยเนาะต้องการเช็ดดีเดียวงูจ้าบางส่วนลูเรมาต้องการเช็ดเสียปกุริชิต้องการเช็ดเสียปิสีริชิเป็นหาเวียเปียสีเปียสีญาติญาตินาสระมิมิชิมยันโนเรอากูยงจีเรสุริมิโอริเปียสีเมะพอกขะญาตินากูไปใช้เนปิสิโอซาริสงชงเมรอกะยัตนะกูกรายโยกะพิเมดูดิฮะมันดามาสิเชียจังตอกะพิเดตอกะพิเดจิ้งไม่บีรองโมจายาทาริกาโยลุลุบีรองทุกขะลุพิเมเลยยัสสัญญาเอระจังทุกขะลุพิอระเนาะเอาละค่ะเส้นอาจิลิขณะกูจีสุระไงเวรปกูเป็นเพี้ยนเลงกันซะคนนั้นนะที่นั่นนะกางไก่เด๋อขาไก่เด๋อจ่อเอาเนี่ยไก่นาเลยนิสุขันตาเอร่าก็ทุกข์ก็คอยสิ่งนี้อะไรสิ่งที่มันมาขันยันลุต้องอุดรอดช่วยลุสิ่งนี้อะไรเอร่าก็ทอมนาตาลุคอยทอดาริติพิบีโรสิบเป็นมามูริเจ้าญาติอะไรเอร่าก็อุบายตาลุคอยโอ้ดีเดียวขาดอะไรไปขณะกับว่ายาทาริปกุริไม่ช่องเว้นไหนเนี่ยเดียวขาดเปลือมิวตัวไม่มียามาลูมิวมาบอกกูกับว่ามาสิ่งเนี่ยไหนงานไหนงานลูมิวริที่เดียวขาดคงเจ้าญาติเราฉันนาเรลูเวจิพี่ที่เดียวขาดเจ้าญาติกบ้าตระเรนนี่กูพัชบีโรชีเมสเนี่ยทาวระเปียวนี่เดลูทาวระชันนาเรลูสุระไม่ใช่น่าเศร้ามาเสียเดียวกันเนี่ยสงสารตัวจาเรสุระไม่ได้มาทั้งชาเอ็งจะมองดูเยสับยากะทุกข์สุระอแมนเดียห์เวลูขอระเนาะเขาเดลูดีทุกข์อแมนเดียห์ยามาลูยูรีจัตตันมันนั่นละพุทธบาตาเวนีด้วยตามันนั่นละแต่ชาบาตาเวนีด้วยจารมัมมามูลาละสักดูดูไปพยาโกโกเวดีพิเศษมโกเวดีพิเศษนักโกเวเรปโกเวพิเศษมีดีบาตาเวไม่พิเศษดูดูไปที่เกิดสาจงละลูกศิษย์ที่รู้ไปตัวงูเจนเนี่ยเจนฮะแล้วก็ลูดาริมาทัดดูยิ้มยาสิสกาวะกวยพิจารณ์งูราจาเห็นดูดูเว้ยเอ็งเลยลงงูเรลุบชิวแต่ยูลงงูเรลุบชิวงูราอีอีเนี่ยเป็นงูมาเว้ยเข้ากันแต่สังเกตเห็นเราเกวี้ยงเกวี้ยมาบ่ชีราเย่งูราเย่ฮะดูดูเว้ยเออสโลรากะลูดารีขันซาเจจงเรียร์ฮะดูดูไม่ดูนี่รากะฟาดาสักะแต่ดูอีกข้อเจ้าหญิงปงปันธ์นะด่าเลยเป็นไม่ดูแลฉันอะไรก็แต่บ่าวอะไรอาสุระดูเลยแต่จะบอกว่าลูดาได้ลูดาได้มาแต่ยี่เดียชินิก็มองลูกคนถ้ายูนิวาสยูนิวาสเซสัพพารินลูกคนได้คนนั้นลูมุยเบียดนะอาสุระลูไรสิจิมาสิสิบวายเบียดนะเลยลูไรสิจิมาสิงูยี่ที่เบียดนะเลยลูไรสิจิมาสิโอเจนซินเยสุดะปัตตนะลูไรสิตาลูไรมาแล้วสิเลยနိုင်ငံတိုင်းมาแล้วสิเล
พาดาวินได้มาเนี่ยสิสโลตาอารมณ์ปงใจนี้เว่เอ็มดามาเทียนชาชุนิวาเซสฟาร์เรนโออารมณ์ใจเนี่ยแต่ก็ว่าอารมณ์เนี่ยตั้งใจเนี่ยตั้งชีวิตด้วยอารมณ์อารมณ์เนี่ยตั้งใจทุกข์เอ็มดามามันได้ถ้าก็ทุกข์ก็เสียใจสุรานี่อธิบายพอละเราจะคือว่าขณะงาบากูทุกข์ลูกเยอะละค่ะทีเดียวไหมลูกว่ายาลูกฉันน่ะรำมีสิบุลาลูกไม่เสียสิลูกว่าสระเบี้ยเสียไม่ก้าวหน้าเบี้ยเสียก้าวหนูป่วยเลยเนี่ยป่วยเลยก้าจาเลยชาวเนจาเลยแต่ฉันสู้จาเลยก้าจาเลยคงจาเลยแต่ฮีจะหาเนี่ยเบี้ยเสียเลยยังจำไม่สิบสิบเลยเอ้ยอะไรก็ทุกข์ลูกขอมาละทุกข์ลูกขอมาละสุรุษีเอริลูกก้าคงเกี่ยวว่ามุดีเปล่าจ้าแต่ขณะนี้แบบเช่นนะก้าคงนี่ได้เชิงไปเลยฮะทาวระยัดตีนี่ลูกยาลาลูกสมยัดตีลูกยาเจ้าชินเนี่ยมาตั้งบีรอเตี้ยวสาวเนี่ยเชิงลีเราแค่เช่นเดียวแล้วก็ลูเรศระตะเกียร์เตี้ยวสาวนี่จ้าเสร็จแล้วเนี่ยเตี้ยวสาวนี่ลิเจ้าชินจีนด้วยเลยไหมมีมีหันสาวมีรับเปลี่ยนเลยงูเลยยีเลยจีเรลูเรียหม้อวีรเอาจีเทียนเอาหัวเตี้ยวสาวเลยเตี้ยวสาวลูกว่าสระเลยที่ได้ไหมเตี้ยวสาวนี่ละตะเกียร์เส้นหอบกูยีนี่เป็นตัวจังงูร้านเลยเตี้ยวสองนี่จ้าอารมณ์จงด้วยเด็กอันนี้ท่านจะคือบอกสิ่งเขินรำบุรีเนี่ยดูดิฮะเตี้ยวสองนี่จ้าฉันนั่นเองสุดาเลยคิดขนาดเตี้ยวสองนับเช่นเดียวกันที่ฮะแต่แกเส้นทางรำมโหลุทีเมียเรียรีมโหดีด้วยเช้าสิ่งเลวมาขอเป็นเนี่ยทุกข์เขาที่เป็นจะมีเนี่ยเพื่อสุดเลยขามาพอดีขนาดงาบาจีฮะทุเอ็มดามะสะสมเสียก่อนเลยพามิลูเลยปัญหาในพัฒนาในอารมณ์พอดีขนาดงาบาจีปกติยาวยากาวิรณาในเป็นมาพิษขนาดงาบาพิษได้คุกิสุปูรอมยาลีสิ่งอะไรกูจะชอบมากูจะชอบยายากาวิรณาปีเจ้าเจ้าพิจารณาต้องเสนอเนื้อมิวแต่เลี้ยเจ้าพิจารณาต้องเสนอเนื้อมิวเลี้ยเจ้าพิจารณาต้องเสนอเนื้อมิวต้องเสนอเนื้อมิวต้องหนีกู้เสนอเช่ากู้เสียเช่าบายอกาวิรณาเอริเทมาอารมณ์อันเป็นเวมีเมทีนี้ขึ้นจากยอกาเนกาสูงนะอันนี้มิวมิวแต่ไหนเด็กน้องเลยไปปอนี่ออกมาไหมน้องเลยไปขณะกูชินีมาด้วยดีระดับชีโยกะกันล้านเดียวขณะกูมาโยกะเนี่ยมีกูสูงเนี่ยยังงงกันแต่การที่เอาสูรุษิโยกะกูตัวชาเลยครับไอ้ที่โยกะมีว่าแต่ข้ามามาด้วยกูดีเลยโยกะพม่าพี่มาชาราชาราโยกะว่าจะพิจิตรบายโยกะเลยนั่นเป็นมาตั้งไหนเนี่ยครับท้ายตัวท้ายตัวเราเนี่ยท้ายงานเสียวเนี่ยที่โยกะมีว่าข้ามจบสาระดอกมาดำเต็งอะไรพวกนี้ด้วยแล้วดีเลยโยกะมีอะไรสิทธะมาเบี้ยวไหนดีเลยโยกะอายุวิราชีจันทร์โยกะอะไรชีรุงาด้วยกันเลยโยกะเนี่ยตั้มมาเปียกุศลเนี่ยชอบไอ้เดี๋ยวมาด้วยกันเลยโยกะเนี่ยคุกิไอชายบีรุนะไฮบาร์เดดเอรุบีรุซีรุสเนี่ยโยกะเนี่ยอะไรมีอะไรไหมH1N1 H5N1 เนี่ยเต็งเกดาริเนี่ยมีอาชีพโยกันนั่นเองตัดปีละเปียวนี่จ้าเออสุลุราก็ดูสุราขณะงาบาดีโยกาวิรณาอาลงเย่สุปงพิยาเนียยิ่งคุ้มเสียทีสบายก็ไม่ปงยี่หัวตัดจีละไม่ปงยี่ที่ผมสุลุษีอันนี้จีริโยลูกเรามาลูกเจ้าสมจิตทาร์เรียาเรียวอาลูกไม่ปุ่งยี่เรมาชีที่ไม่ปุ่งยี่อยู่ที่ไหนอันนั้นเองก็เลยสู้
ดูเด็กอ่ะอะไรน่าตัวลูกเชนนักเข้าไปตัวอะไรไม่ปุ่นี่ฮะย้อนเสียเรื่องอารมณ์ชีวิตเลยฮอริขานาโกย์เนี่ยย้อนเสียเรื่องอารมณ์ชีวิตแต่จะมาลูกดูสุดเลยเด็ดเด็ดดูข้าสุดเลยสักลูกมานั่นลูกคุยอะไรนั่นมีคุยบีโร่เปล่าเลยครับดูสุดละสักสูเสียย้อนเสียเสียก้าวเนี่ยเด็กข้าสุดละจ้าพามาไม่ชิวสุดเลยเด็ดข้าเย่เด็ดเวก้าปาลีบาตมาข้าสุดเลยสักลูกมาสเปซเปล่าสเปซว่าพามาไม่ชิวละหาเบียนีปารีพามาไม่ชิวได้แล้วเนาะฮาริขานาโกย์ยะเบียร์อันนี้โยกเอาไว้นะอารมณ์เย่ดีอาพิลสัสุสยาก้าวบีโร่กูก็เทนนี่ละงาลุเลทเทนเองงาฮาลุเลทเทนเองฉันนาเรลุเลทเทนเองใครเนี่ยลิเมลุเลทเทนเองเอริอัตเทนนี่ฮะตะคุมะมหาภูพามาไม่ชิวเลยยะ empty emptiness โลกาตุงยะพามาไม่ชิวเลยยะสัสุสยาก้าวบีโร่อันนี้เรียกที่อยากจะไปรู้พามาไม่ใช่เลยยาทุกที่นี่นะที่คุณมามหัศจรรย์ตามมันแต่ขณะนี้เดี๋ยวสาวนี่เลยยาสั่นลั่นจีไรเลยใช่เนาะสั่นลั่นเนี่ยมาทุกจ้าเจ้าอย่างเช่นจ้าแต่แกอย่างเช่นนี่นะแต่แกทุกนี่นะสมหัศงูเร่แต่แกงูราลามหัศจรรย์อ๋อแต่เดี๋ยวสาวมาเอ๊ะขณะกูมาเลยไปดีใจเลยแต่เดี๋ยวเที่ยวสองทารามยาพิษโลจักทุกข้าดุปัทมาติสารุญยาสัจยังทุกข้าริโยบาริโยกโนโยปิโรทุกข้าดุตัมมะเลยเอริทุกข้าดุขอระหาดวงเอเรนท้องไงยากาตาขอโลยาระลาดีกนี้ขี้จัดทุกข้าพิษเปียงตัวกลาสมะเปียงมุนาวเด็กหันเนปองเนท้องไงยาชีเรกับดีลูกเปียงตัวออกมาลาสมะเปียงมุเบิกคิดเบิกว่ามะมันเบี้ยวมูดีทุกข์ทุกข์ไปเช่นขณะสิ่งเดียวลูดาริสิ่งเดียวเป็นเรามาลู่เย่ขณะกูฮะช่วยเล่นลูทาร์เร่ขณะกูมันเป็นผู้ดีได้ไม่เช่นมาไปเอ็งจะมูลูทุกข์สุราทาวระมันกันเนี่ยทุลุบยอดทุลุบมันเนี่ยสุราอดีญาเนี่ยมันตีนทีติสาวุติสามังสุราวุอดีญาเนี่ยมันตีจันนันต์ตีไหนมูแล้วก็ลูเรก้าเทศาเดียวกูปานเนตีบุจูจานเองปัญญาเนี่ยก็รวยลูกจันนันต์ดีเลยเนี่ยตีออกนู่นนี่ยาสวัสดิ์แต่โชคเกษารีสิแต่โชคเกษารีกูตีละปานเนตีจานเองสักนั่นเป็นอันโน้ตตัวแต่เส้นยาสกานี่ตีจัดเอาเดี๋ยวนี้นายไงยี่จอมพี่พี่โฮจอมดีจอมตู่จอมโก้จอมคุปย่อจ่าเดี๋ยวนี้นายไงยารีมาปั๊บเสร็จเดี๋ยวนี้เสร็จอันนู้ตัวแต่เส้นยาสกาแต่เห็นตาเรามาป่าละวิดีโอก็พี่ละชาแนลเองก็ยี่ถ้าละแต่เส้นยาเอริดิเซนยาตะกาอัมมันโลซงญาโลยาลาสเมยาลาดิอัญญาจิอัญญาอินฟอร์เมชั่นกะล้วมาตวาดาดิอัญญาชิตะเรนซาญาติตะไมกูเปียวณีจาติเซนเนอัมมันตะไมฮอดชมาฮอดเดตาเอดาจังโมอนุตตวะโลซอเรดิเซนยาตะกาหามาเลชิมันนาเลชิมาราเลชิเดมันนาเลชิเดมันเนี่ยลูกยงจีใส่ชายามาลาสุยงจีใส่ชายามาชิวเลยถ้าจะมุอนุตัวลูกสุดเลยจะเส้นยาอันนี้เนี่ยอติมันกันเนี่ยอติมหูลูกเดี๋ยวพิจารณาเนาะยงจีใส่ชายาเลยอติมีมหูไหนมูเลยแล้วเด็กขาดจะตัดขาคนนั้นจะเส้นยาตัดขาสระยงจีละยงจีราตู้เดียวกูยงจีอากูบีกูยงจีอาเมลูเปียวเรศกามาศกาลุยงลุยงจีมู่เชคันท่าได้หาเลยเว้ยจะช่วยยงจีมู่เลยเรามาตัวแต่จะมู่ลุ
ตาตมีกูยงส่งลงกันหลบเจ้าจานะบ่ยงลงมาไม่ยากเลยมีบารีสละตาตมีเอเลงกูจะเนี่ยต้องเลี้ยงมาขายอะไรมันเนี่ยเสียดมาเรื่องอะไรจะพี่เลี้ยงเอามาขายอะไรมันเนี่ยเอาได้หมดละอามีมาดีสิเนี่ยฟีมาดีสิเนี่ยสละเรียนยาจีบเสียมาดีสิเนี่ยสละเรียนยาจีบแต่ลูกจีดมาดีสิเนี่ยสละเรียนยาจีบเลี้ยงทาระเอรุลูยงจีบีร้อนเนี่ยแม่สโลชินที่ยงจีมุกันเลยเว้ยมาราเลสิเกมานาเลสิแต่ยังว่าลูกมันเดียวยงจีมุเนี่ยสมชะลุเนี่ยยาบูเด็กน่าจะคืออะรู้สิกูใจได้กูใจได้กูจะเชื่อว่าอามังโนเทียนยากูใจลูกอามังอะไรไปเป็นเรามาสิมันเนี่ยมันเดียวโมบุอามังโนเนี่ยกูว่าใจฉันมาใจได้มานี่เรากูว่าใจฉันเนี่ยใจได้แต่ยังว่ารู้สิสุดเลยใจเนี่ยเลยมันเดียวสมชะลุยาบูเลยมาละเลสิเนมันละเลสิกูใจถ้ากับมันเนี่ยครับมันไม่มาเลยครับมันดิลุสลุ่ยแต่จำว่าที่อนุตวาดุตัดดาดุรู้สีดุสว่าแต่แกมันไม่ใช่ในมือเด็กน่ารักคือว่าบารอสอาการะปริวิตกะแต่บาลีสังเกตุมุกย่อแล้วจะช้ามากพอนี่ดูกูไปเนี่ยย่อแล้วมากพิจิกาตัวมุกมาพยายามหาทางได้แท้ทุกย่อเนาะยาสับยาขอเรตยาสุระยงจีใช้ใช้อาการะปริวิตกะอาการะสุระเจ้าหนูปริวิตกะสิญญ์ไปโดนเจ้าจูสิญญ์นะที่เจ้าจูสิญญ์นะก็เป็นลอจิลูกคนนี้จ้ะที่เจ้าจูสิเลียวเองลอจิเก็บเสด็จรีสันนิบอบเสด็จเนี่ยเจ้าจ้ะเจ้าเนี่ยเจ้าเนี่ยที่ลูกสิ่งนี้สิ่งนั้นละหาเลยไปลูกว่ามันละลูกสุเจ้าของสิ่งนี้ต้องได้อยู่ในเลยไปมันก็มุสุละไม่อยากรู้เลยสวัสดีนี่ตรงนี้ยี่รีสีละสีละเลยอาจารย์ว่ามีพิมพ์มาโมรีย้อนในลูกไปโมกองลูกยี่ดีดูเรลูกเดี๋ยวพยองเอร่าชาวรามังกันลาสมังกันมุเซพ่อชาลูเลยยี่ดูดีเลยเนาะที่ลูกหาสูรักเจ้าจูสมันลูกไม่ยอมเลยเจ้าสิ่งยิ่งยงเนะกูไม่ได้ไหนมูเรตชัวแต่ว่ามาราเลสิเรมันนาเลสิอาการับดีวิเดพอเราส่งได้คือว่าแบบเราสุดเทียนในสารเนคันดีเทียนสุดก็ยังอเมียนก็ยังอเมียนโง่งาอเมียนฮะพระเจ้ามังกรเนี่ยลูกสิ่งนี้ต้องได้ปีละตบหัวจ้าดูแลเขาเด้งาอเมียนฮะมันเนี่ยที่ลูกสิ่งนี้ต้องได้เล็กขนาดเลยยาฮาเลยเว้ยอามันเดียร์ลูกส่งใจลูกยาบูเร่ตาเล่นรวยมาบีรถตัวไหนเนี่ยลูกอารมณ์บอลเลยดองงามอยู่อันนู้ตัวตัดดารูซีอาการะปริวิตกะเดทีในสารเนคันดีเด้ไอ้ลูกงามอยู่สิไอ้ริงามอยู่เนี่ยอามันเดียวสมชะลุไม่ยากถ้าพี่อามันเดียวบ้านเนี่ยมาสมชะลุยากเลยลูกสิปัญญาเนี่ยมาสมชะลุยากเลยปัญญาสุระไอ้ลูกสังอาจีปัญญาสุระเดี๋ยวก็ป้าสุระกวยกวยปิ้งปิ้งคว้ชาเสพชาดีแล้วญาสุรังดีละลงทุนดีเลยดีมีหมอบุ analysis เราเดินลูกคน analytical knowledge คว้ชาเสพชาดีแล้ว
เจ้าอยู่ในสัญญาในเนี่ยพระสงฆ์ก็ที่ในเนี่ยเอริปัญญาเนี่ยมามันเดียสุตินะจันนารีเนี่ยทรงเจริญขึ้นมันเดียสุไม่อยากรู้ลูกที่เราเจอเอกามีอากุลุมยาสามยาก็ทุกข์ที่สาลุหัวไหล่ตาปัญญาจีเฉยเนี่ยจะคู่ทุกข์ยากแล้วก็ดูเรียกอะไรกันทุกข์ติสังทุกข์สุดเลยอมันเดียทุกข์สุดเลยอมันไหมยาธาระทุกข์ของยาธาระที่ทุกข์ฮะลืมยุติมิวดายาธาระปาดาวินจะอุดายปาดาจะชุบปาดาวินายาธาระจะชุบปาดาวินนี่ไม่ยาวละแต่สิ่งต่างๆอะไรเนี่ยมาลูดาริดายาธาระแต่เรื่องนี้ไม่ยาวละชีวิตเราอะไรไม่ยาวล่ะคนเราอะไรได้ยาละอะไรสักมีดีตัดตัวเป็นเช่นนี้อ๋อเด็กขาดูดูไปเนาะอะไรวะดูดูไปเอริแต่ยังมุลดีปรบแล้วฮะเป็นตัดตัวเป็นเช่นนี้ชีวิตเราเลยเด็กเช่นนี้โอละละคนเราเลยเด็กเช่นนี้โอละเราสงสัยเลยเป็นอย่างเป็นเช่นนี้ตะเพียบิตะยุยๆเนี่ยอเป็ดเป็ดกูเปียงลอยနေတယ်ဆိုတော့ဒီနိယာမကြီးကိုကြော်လွားနိုင်တာတရားတတ်တော်တူးမှမရှိဘူးမရှိသည့်အတွက်ကြောင့်ဒီနိယာမကြီးဟာလုံးဝမှန်ကန်တယ်လို့ဒီလိုပြောဒါကြောင့်မို့တစ္ဆာဆိုတာမှန်တယ်ကိုပြောတာဟောအလွဲမရှိဘူးလွဲသွားတယ်ဆိုတာမရှိဘူးတကယ်မှန်တာပဲတန်တရားတွေမှာရှိတဲ့ညာပုဂ္ဂိုလ်ရဲ့တဘာဝအခြေအနေကိုชมมิงมมิอ๋องပြောမယ်လို့ဆိုရင်ဒုက္ခလို့ပြောเสียမှတပါဘာမှမရှိဘာမှမရှိအလုံးဟာတဏှာထဲမှာဖြစ်နေတာတွေဟာဒုက္ခပဲနောက်ဆုံးအဲ့ဒါကြောင့်လို့မြတ်စွာဘုရားကဒုက္ခအရိယသစ္စာအရိယသူတော်စင်တွေတတ်မှတ်ပြီးတော့သိတဲ့အသိဉာဏ်နဲ့သိတဲ့အမှန်တရားဆိုတာဒါနံပါတ်1ဒုက္ခပဲပါပဲဖြစ်ဖြစ်လောကမှာဖြစ်လာသမျှအရာတွေဟာအကြောင်းမဲ့မဖြစ်နိုင်အကြောင်းဆိုတာရှိတယ်အဲ့ဒါလို့အကြောင်းကိုရှာလိုက်တဲ့အခါကျတော့အကြောင်းရှာတဲ့အခါမှာမတူညီသောအကြောင်းတွေကိုထုတ်ပြလေးရှိကြတယ်လူတွေခံစားနေတဲ့ဒုက္ခဒုက္ခဘယ်သူလှုပ်ထားလဲလို့အကြောင်းကိုရှာတဲ့အခါကျတော့တချို့ကသူဟာသူလှုပ်တာလို့ဒီလိုအကြောင်းတစ်ခုရှာပြနောက်တစ်ခုကတော့သူဟာသူလှုပ်တယ်ဆိုတဲ့အတိတ်ကိုတဏ္ဍာကာရကိုယ်တိုင်လှုပ်တယ်နောက်တစ်ခုကဒါကိုလက်ခံလားဆိုတော့လက်မခံဘူးသူကဘာပြောတော့ဆိုပရံကာရသူလှုပ်တာမဟုတ်ဘူးတခြားသူကလှုပ်တယ်ดูลูกฤขันธ์ฆานเนี่ยแหละทุกข์ทุกข์บดุลุถ่าตูเมียลุถ่าตูเมียสรว่าบดุรงสรผันเซนရှင်บ่ผันเซนရှင်ยงจีได้ปกโกฤจาระตูรบัวจုံด้วยอ่ะตะเมียหาปรังคาระทาวระพระยาทะเคนนี้อ่ะลุถ่าเลยลูกทีละใบยุสาเออปรังคาระก็ขอเอตะชู่จาระอริณคูเบหามะရှင်ရရာလက်ခံနှစ်ခုစလုံးကိုလက်ခံတာလည်းရှိအေးတချို့ကတော့ကိုယ်တိုင်လှုပ်တာတချို့ကဖရာသခင်ကလှုပ်တာသူတစ်ပါးကလှုပ်တာဆိုတယံကာရံစပယံကာရံစဆိုနှစ်ခုစလုံးလက်ခံတဲ့ပုဂ္ဂိုလ်မျိုးကလည်းရှိဟောနောက်နံပါတ်၄ကြတော့နံပါတ်၄ပုဂ္ဂိုလ်ကနှစ်ခုလုံးကိုညင်းလိုက်တယ်တယံကာရကိုယ်တိုင်လှုပ်တာလည်းမဟုတ်ဘူးပရံကာရဖရာသခင်သူတော်ဘာလုတ်ပြီးတာလဲမဟုတ်ဘူးဘာကြောင့်ဖြစ်တုံဆိုအဋိဿသမုပ္ပန္နမသိနိုင်တဲ့အကြောင်းအကြောင်းမဲ့သူ့ဟာသူဖြစ်ချင်လို့ဖြစ်လာတာ accidental လို့ခေါ်တာသူ့ဟာသူဖြစ်ချင်လို့ဖြစ်လာတာလို့သူပြောတာအဲ့ဒါလို့အကြောင်းတရားရှာပြီးတော့ထုတ်ပြောနေတာဟာတဦးနဲ့တဦးမတူတော့ကြောင့်နံပါတ်1တယံကာရကိုအမှန်လို့ယူမယ်ဆိုရင်နံပါတ်1နံပါတ်3နံပါတ်4အမှားဖြစ်သွားပြီအမှန်ဆိုတာတခုပဲဖြစ်မှာပဲလေဟိုကလည်းမှန်တယ်ဒါလည်းမှန်တယ်ဆိုရင်စကားတစ်ခုကတူညီရ
ตู้มาเมื่อสาระดีลูกเบียลาลาโรนเดียวกับเบียร์เสียลาลาโอเดียวจ้ะเบียร์มูจาวกันลาโอเดียวจ้ะอันนั้นก็ลาเลยสักสักอาทิตย์ก็เกลือมือริสิเอร่าลูกเออแม่เดียร์ดักคู่แม่ลูกเบียร์เลยจันน่าแม่เป็นเช่นนั้นเออเตียงการาสุราเลยปรังการาลูกแม่มาขอบยามปรังการาเลยเตียงการาแม่มาขอบยามมุสลิมปุ๊บแม่เลยสุราส่งเสพยาเข็ดตาเนี่ยถ้าจะมาลุเอริลุจะเอาเดียร์อะไรแต่คือมันกันมุ่งมั่นอยู่ยาสับยากประเดี๋ยวสัตว์ตัวบ้านมาจะเอาหูสับยาอะไรตู้เล่าเด็กกูเล่าเด็กทั้งหมดตู้ย่อกูย่อป้องสับปีนอเล่าเด็กแต่ถือว่ามันเล่ากูจะเอาแม่ชิดเด็กสุดเลยชิดเด็กแต่คือมันมามุ่งมันกันเนี่ยจะเอาอะไรอาวิชาพิเศษติงคาราติงคาราพิเศษวิญญาณวิญญาณพิเศษนามารูปันสุปริศาตมุปะหอกันนะเวลีเอปริศาตมุปะจีกูหอระจัดทุกข์ทุกข์ทุกข์เจหอระอาจารย์ชงบีรุปโยไลเดกาทีทุกข์ฮะพระจอมเชนีนารุงสุโลเจเนตันนาตัมเมตเตตันนาตัวตาเรตันนาจอมเชนีราหอดะบ่มันดูแบบเช่นเช่นกบวาลีกูเจนนั่นเองเจนนั่นเองดีด้วยจังน่าอุทามิวโลเจอุมาสุโลเจมาเวลีโลเจนี่อุมาเวลีแล้วโลเจนี่ดีด้วยตั้งนาพวะปอมาตรฐานนี่มุสุเรติตั้งนาสินี่ดีด้วยมีกาลปันน้องที่ทุกข์อะไรล้านี่อุมาเวลีเนี่ยสอบยากตั้งนากูที่กัดท้าบีโรทุกข์ทั้งบุรีอันหัวระตนาตะคูเรละทุกขตมุริยะหลุดทีโลมามั่นเนตุฑันตะคูว่ามัสสะพยากะกตมันสะเบกุยทุกขตมุริยออริยะติสสันหลุเบกุนทุบพี่รอทุกขตมุริยะอริยะติสสะโซราบาเลสุนี่รออวิสสะปิเสยติงคาระติงคาระปิเสยวิญญาณังหลุสุปริสัตตุปัจจิโกขอถาราอะริมาเอรตนาโซรากูပြောတာဘာကြောင့်ပြောปัญหาสักการุขอเรด้าแล้วก็ดูเรื่องสักการุพระมาโกมาเบียวดูเรื่องสักการุโกมาเบียวที่การตะคุบไปเบียวที่ลินิสินเบียวเรื่องสักการะมาไปที่บาลูนีรงส์เบลูเบียวทำเป็นสาเนี่ยแต่เป็นทำเป็นเนี่ยสาระละเห็นมาบ่าวลาลูกมีเสียลูดีทำเป็นสาเรื่องสักทำเป็นไม่เข้าดับเบียวเลยท่าตู้สายเห็นเนี่ยสามาบ่ทีละเวลีตะคู่ไปเปล่าพาเห็นเช็ดเดียวสุดจัดตาเห็นเนี่ยแต่เห็นจัดตาตะคู่เรียกเช็ดทางนั้นเลยสุดแปลว่าไอ้ที่มันจัดตรงเลยป่าแม่สีเลยป่าแม่สังอันยายป่าเลยตัวเราเอร่าเรียกมาเปล่าบุญเลยตะคู่ไปเปล่าเอร่ากูปรานาเราขอจัดตาเห็นรูปอะไรด้านเนี่ยจัดตาดีกาจ่าจัดตากูไปเปล่าวัดตาเห็นสุดแล้ววัดตาดีกาจ่าเราเปล่าละแต่ชาหารีมาบาวุลุกย่อเราไม่เข้าบุเอร่าเลวเอทุกข์ตมุริยอริยติสันสุนะย่อตัตยิวะตนายะอัตติตาวิรากะย่อยายันตนาปนุปวิกาเพราะว่าเด็กุพิเศษตนาลุกย่อไล่ถ้าหาอวิชารุมาบาวุละอุปดานีมาบาวุละกันนิเดนคารารีมาบาวุละอุปดานีมาบาวุละไม่เข้าคงลงไปเจ้าเดียมันเนี่ยกงบาทีลุนน้าเลยอ่ะเนาะทำไมสาเรศวะเห็นเนี่ยสาเรศวะน้าเลยที่มาเลยว่าตนาลุกย่อไล่ท่านเนี่ยทุกข์เขาทุลุดาตนาลุกย่อไล่ท่านเนี่ยจันนารีเลยปูกองเนี่ยสวะเทียนชาเนาะเอลุนน้าเลยอ่ะแกตั้งแต่ยาจีเรมาจีเปลือยมีอุเบกขีตนาสีดลามะสีอุลาสนาจีดิลูไรลูไรตัวดำมูลเรียสีจันนารีไม่ใช่เด็กลูมิโอซ่าไม่ใช่ผู้หญิงลูเรียมาพิวเนี่ยตระหนี่ฉันนี่แหละตัวตาลาไปอาลุงตัดวารีตัวตาเนี่ยนี่จ้ะเอริตัวตาลีรีชาวมูลุทุกข์สุรายาสินีเรสุเรที่จะก้าหันแล้วถ้าเกิดเนี่ยบ่าวเนี่ยท้องอายาดามันนี่ก็ที่กันนี่ทุกข์ยานี่ละตัวตาเจ้าเนี่ยยาดามเขาบ่าวูลุปุบยองเอวาทรูอันนี้เรามั่งกันดีเนี่ยสอบยาฮอร์เรตยาแต่จะว่า
ทุกข์ทุกข์ตมุริยะตัณหาจิตโหเส้นจาได้ครับญาติสาวญาทุกข์ဆိုတဲ့ทุกข์ว่าย่านี่ได้ขันธ์5บาหาตณหาจอกย่าได้ลูกมันกันเนี่ยอาจารย์ทุกข์ပြောပြဟောလိုက်အဲ့တော့ဘာကိုဆိုလို့ရတော့ဆိုသာဝရဘုရားဖန်ဆင်းလို့ဖြစ်တယ်ဆိုတော့မဟုတ်ဘူးဆိုတာ reject လုပ်ပြီးတာဖြစ်သွားတယ်တဏှာဟာသာဝရဘုရားမဟုတ်ဘူးတကုရှင်မဟုတ်ဘူးကောင်းကင်ဘုံကဆင်းလာတာမဟုတ်ဘူးဘယ်မှာရှိကိုယ်ရင်ထဲမှာဖြစ်တာနော်ကိုယ်စိတ်ထဲမှာဖြစ်တာလိုချင်တာကိုယ်စိတ်ထဲမှာဖြစ်တယ်အဲ့ဒါကြောင့်မလို့ဒုက္ခဆိုတာလဲကိုယ်တဏှာမှာပဲရှိတယ်ဒုက္ခသမုဒယတဏှာဆိုတာလဲကိုယ်ရင်ထဲမှာဖြစ်တယ်ဖြည့်ရှင်းမှုအမတန်ခက်လာတဲ့အကြောင်းတရားနဲ့အကျိုးတရားဒီသစ္စာနှစ်ပါးရင်ထဲမှာပဲရှိတယ်သူတို့ဆိုအဲ့ဒီတရားနှစ်ခုဟာ ever true အမြဲမှန်နေတယ်ဘယ်ခေတ်ရောက်ရောက်ဒီတရားနှစ်ခုဟာမှန်မှာပဲဒါဖြင့်ကောင်းပြီဒုက္ခရှိရတော့ဟုတ်ပြီအဲ့ဒီဒုက္ခရဲ့သာဝရငိမ့်နဲ့အငိမ့်ရောရှိသလားလို့ဆိုရှိတယ်ဒီလိုဆိုလို့သာဝရငိမ့်နဲ့အငိမ့်ရှိအကြောင်းတရားကိုဖယ်ရှားလိုက်လို့ရှိရင်ဒီဒုက္ခဆိုမလားမလားသည့်အတွက်ကြောင့်ဒုက္ခနိရောဓဒုက္ခလုံးဝချုပ်ငိမ့်သွားတဲ့တရားဆိုရှိတယ်အဲ့ဒါကိုပဲဘုရားဗန္ဓမြတ်စွာဘုရားကနိရောဓနိဗ္ဗာန်ကိုနိရောဓလို့ဒီလိုသတ်မှတ်တယ်အဲ့တော့နိဗ္ဗာန်လို့ပြောနေတဲ့အခါမှာဒုက္ခနိရောဓလို့ပြောလိုက်တဲ့ဖြင့်နိဗ္ဗာန်ဆိုတာဒုက္ခလို့ခေါ်ထားတဲ့ခန္ဓာ၅ပါးမရှိဘူးဆိုတာအတ္တမထင်ရှားခန္ဓာ၅ပါးမရှိတော့ဘူးဆိုမှဒီဒုက္ခကငြိမ့်ပါလေခန္ဓာ၅ပါးရှိနေရင်ခန္ဓာကအိုခြင်းဆင်းရဲတေခြင်းဆင်းရဲတောကဖိတေဝဒုက္ခရောမနတ္ဒါတွေအကုန်လာနေမှာပဲလေအကုန်လာနေမှာအဲ့တော့ဒီခန္ဓာငါးပါးမရှိတော့ဘူးဆိုတဲ့အခါမှာဒါတွေမလာတော့ဒီလိုဆိုလို့အဲ့ဒါဒုက္ခနိရောဓဒါဖြင့်ဒုက္ခနိရောဓဆိုတဲ့နိဗ္ဗာန်ကိုသိနိုင်တဲ့နိလန်ရောရှိရမယ်။ယသောဗျာဟောထားတဲ့တရားတွေကအကြောင်းနဲ့အကျိုးနဲ့ယုံရမယ့်ဟာမဟုတ်ဘူးသိရမယ်။ဟာတခြားဘာသာတွေကယုံရတာတွေရှိတယ်။ကောင်းကင်ဘုံကြီးရှိတယ်သာဝရဘုရားသခင်ကိုရောင်မြတ်ကိုကိုးကွယ်ပြီးတော့ဘုရားသခင်စကားနားထောင်လို့ရှိရင်တည်သည့်အချမ်းမဲ့မှာကောင်းကင်ဘုံရောက်တယ်။သာဝရကောင်းကင်ဘုံကိုဘုရားသခင်ကခေါ်လိုက်တယ်။ဘုသူအာမခံ။ဘုသူသိတော့ဘုသူကလည်းအာမမခံဘူး။ဘုသူကလည်းမသိဘူး။ဂျုံတာတက်တက်ပဲ။နော်။ယုံကျင်တဲ့လူကယုံမို့တက်တက်ပဲ။အသိဉာဏ်နဲ့သိနိုင်တယ်လား။ကျင့်နိုင်တဲ့နိလန်ရှိတယ်လား။အဲ့ဒီကောင်းကင်ဘုံကိုသိနိုင်တဲ့နိလန်ရှိသလားမရှိဘူးဘုရားဘာသာမှာအတားမျိုးမဟုတ်ဘူးညဆောဗျာဟောတဲ့ထဲတန်ဒိဋ္ဌိကိုကိုယ်တိုင်သိနိုင်တယ်လို့ဟောတာဘုရားကငါတကားယုံညလို့ပြောတာမျိုးမတန်ရှားဘူးချင်းကြကြုတ်ကုတ်အထောက်ကြရမယ်ဒါလို့ရင်ဒါဖြစ်မယ်ဒါပဲဟောတာဘုရားငါနဲ့အတူရှိနေချမ်းသာဒုက္ခရလိုက်မယ်ခါမောအမှန်တရားသိဖို့ပဲဟောတာဟုတ်တယ်လေလူဆိုတာ individual ပဲညဝေခံစားလို့မှရမှာမရအပေါ်ယံကိစ္စတွေတော့ຢာကောင်းရလိုက်တကယ်အရေးကြီးတဲ့ကိစ္စရမှာမရอ๋ออเมยอ่ะแต่ជីตัวบีงาอเมยโอ๋นี่บีตုံๆชิชิဖြစ်နေอเมยอ่ะอโอလေးကိုตมี้เนเน่ပေးထားอเมยอ่ะပြန်ပြီးတော့นุ่นๆပြုတ်ๆလေးဖြစ်အောင်ဆိုပြီးတော့ตมี้ကသူ့ရဲ့นุ่ပြုတ်မှုကိုอเมยเนี่ยแชร์อ่ะလုပ်လို့ရပါတယ်ညာဘူးเนาะကိုဟာကိုပဲဘယ်လောက်ชิชิแชร์อ่ะလုပ်လို့မရအောင်ဒါတွေอ่ะဒီပြည်ဟာတွေတော့แชร์อ่ะလုပ်လို့ရတာပေါ့ကိုရှိတဲ့ပတ်စံခွဲပေးလို့ရတယ်ခမင်းဆိုင်ခွဲပေးရတယ်မုံလေးချမ်းပေးလို့ရတယ်သို့တော့အိုရာကိုခွဲချမ်းလို့မရဘူးနုပြိုရာကိုလည်းခွဲချမ်းပေးလို့မရတခြားတွေခွဲမပေးလို့မရတာတွေအများကြီးပဲဘာမှမတတ်နိုင်ဘူးဘာမှမတတ်နိုင်ဘူးအိုရာလည်းမတတ်နိုင်ဘူးနာရာလည်းမတတ်နိုင်ဘူးတေရာလည်းမတတ်နိုင်ဘူး
งูยงมาด้วยบ้างท่านนะเกลือไหมงูราหาดูด้วยจูมเสพไหมกูด้วยเลยใส่เสียแล้วไหมป้าจูมเสพข้ามาจูมเสพกูป้าด้านไหนป้าไม่ด้านไหนป้าไม่ด้านไหนวุ้นเสียไม่ด้านเทียนช้าอย่างนั้นด้านไหนเนรุเทียนนี่ทำไม่ถ้าอีเดี๋ยวจะรู้มันได้ยังไงสิ่งสั้นยันสีมาลูกว่ายาละเด็กข้ามามัดแม่ไม่เนียพยาตาตนาเนี่ยชงด้วยเด็กข้ามากูว่าลีดังผมมันกันกันมาด้วยเด็กผมมาสิ่งสั้นเด็กผู้สูมัดแม่เพราะว่าเด็กครูทรงตัดตัวลูกศิษย์มัดแม่เนี่ยนะมัดแม่เนี่ยลูกศิษย์ดีเนี่ยสามล้านดีเนี่ยมันสิบผู้แต่แกสิ่งนี้เราได้ยานเนี่ยแต่ดีเนี่ยตามสิ่งนี้ตดีสุดละกูบาลีเช่นนี้เลยสุดละอายุสั้นตามเสียงยาสุดละเสียงยันตรงเดียวจ้าวจูเสียงยันเอริตดีตามเสียงยาเลลูปีโรนีเรบุกว่าทับว่าด่าส่งมาพามันดีเลยปีอ่ะที่รู้เช่นเดียวเอ็งได้ยังบอกดูข้านีโรราลูกคนเลยที่ดูข้าเลยส่งตัดเชนพาลูกดูข้านีโรราขามินีปฏิบราลูกสุดละเจ็ดเดียร์มีสัตว์เดียร์หอดทีละยังว่าตัวทีละยังว่าตัวสุดเป็นหลังของชาวไข่หน้ามือบุกูเย่เย็นเอ็นเราเนี่ยมาพาลูกตามมาได้ที่มันมันกันกันมีอ๋ออดีตยังอยู่ที่สาวอดีตยังเต็นสาวลูกเสียบาริลูกอัดเลยตามมาถึงกับมันมันกันกันตุยตัวไปอ่ะฮะเส้นสาเช่นเนี่ยเส้นยันตุยตัวเจ้าฮะอดีตยังอยู่เป็นหลังสิดูเรียบย่อจัดเลยเต็งกาเต็งกาด้วยจอดด้วยขอมยอมยิ่งด้วยเลยสิอามันเต็งกาอามันด้วยละสิอามาด้วยละสิอามันด้วยละพูดเลยเอ้ออามันกันด้วยวิสุริยธรรมอามันยังนับไปบางเสียยี่ดูว่ามันเนี่ยแล้วเนี่ยวันนี้เนี่ยด้วยจัดปลุกด้วยเป็นหายี่เดย์นักข่าวเส้นบีโรยมีโชว์ไหนมั้งตัวกาวตัดดีทามีแต่เลสเนี่ยยี่สุดาทาวราสีตัวนี้ปัจจุบันนักข่าวเส้นไล่เด่นยี่ก้มอบยันได้ละระในเดือนใจเนี่ยตัวเส้นเนี่ยยี่ยืดตัวน่าวสีละระน่าวยี่พี่แต่จะว่าปัจจุบันยี่ถ้าชูลุไม่ยากูลุดลุกย้อนเนาะตัวเอร่าเรียนเนี่ยนะที่ยี่ชูเรื่องลุยขนาดกว่าเลยขนาดเราชูเรื่องขนาดพอดอกกูก็มีเพี้ยตัวหนึ่งคนนั้นหาละเปลี่ยนตัวอีกเลยยังทราบยังจะรู้เอร่ากูว่าเนี่ยนักขุนศรีเนี่ยยี่ยี่ตอนสีรามาบุลุยขันนักมาสีเลยยุ่งหนักหนักสีตัวเปลี่ยนตัวอีกอากูเดียร์น่ะไปยังได้เดียร์มันน่าลาลงอายุดีนั่นนี่ไม่ใช่หรอกกูว่าน้ำทับเช่นนี้เลยยาลีตาสิอันนี้ร่างเปลี่ยนนี่เลยสุดาตีท่าอันเดชูราไปจีเลยอันเดชูราโอ้กองเต็นเล่าท่าจียีท่าแต่เนี่ยยาวเองอินเดียยาวเองจียีท่าแต่ยานาปีเด็กค่ะอินเดียเนี่ยเข้ามายีท่าแต่เนี่ยตรงนี้ยีท่าไม่สมบูรณ์อินเดียยาวเด็กเด็กชูราค่ะอุ้มมาไหมอาญาเช่นเช่นเช่นเวียนเวียนลูกเลียเช่นเช่นเช่นอ๋อแต่ยานาเรื่องอะไรแต่ยานาปีข้าจารุงอะไรยีไล่ทางกันที่อะไรที่เที่ยวตัวเราไม่ใช่สองปีไม่ใช่หรอเอริอัตชูมูริฮะชีวังอะไรเปียกเปียกว่าตลอดจันเนี่ยยูดินันนี่เลยที่เราไปเปียกไม่ได้สุดาวตัดดีท้าวิโรเซนยันเซนจาดาพูนโลเรเอริลูตุยระตามาเป็นกับบ้านอัติญาณเชื่อปวาสิแกอัติญาณเชื่อปวาบุมามังกังกันตุยวิสิมามังกังกันเมียนเลยเอริลูเมียนบุตุยบุตรปาริลูอัตโตนสุรมันกันสวาปโยโซเจนมันกันสวาปโยโลเจนทุสไรลงนั้นเนี่ยแต่มวยเจนลุสเลยมันกันจะแต่มวยลุสกูเช่นเดียร์ชี้อะไรเดียวกูเช่นเดียร์ไม่ชี้เด็กปุ๊กกูหาบาปเจกูเช่นเดียร์ไม่ชี้เด็กปุ๊กกูเส้นสายบีสุรานี่พากาเย็นทวารารมตู่มหัศจรรย์ลูกทารากาเย็นทวารเย็นทวารารีเดียจับสิจีเนียมูร้องมาไม่ยากติลุสโลระเนาะสิทธิ์ยิ่งมุ่งยากุตีลาสีมาสิทธิ์ยิ่งมุ่งยากมรณะดีกุมยาสับยากะอลกาฮอร์มนะฮู้สิทธิ์ยิ่งมุ่งยากุยากสวัสดิ์
คนจะดีแล้วเนี่ยพิสูจน์ในปุ๊กว่าทุกคนดูยันด้วยไรทานในที่ไหนเนี่ยทุกคนดูดูรอดูเขาสนติก็กดตีกูจองกูตีสูงตีได้ขนาดไหนพับเช็ดสิ่งนั้นลงจีเลนเนี่ยจีเลนเนาะวันยาวเด้วันยาวดอกปีติพิจปีติพิจดอกกูสิ่งยิ่งยันกูสิ่งยิ่งยันดอกสิ่งชั้นน่ะกูชั้นสิ่งชั้นน่ะกูชั้นน่ะได้คำสิ่งเลี้ยตีเนี่ยมุยาตีเนี่ยมุสระตมาดีดูขอเอริตมาดิชิมาเยทาวุฒานันทัตนะมันมีสุรลาแต่ก็ไม่ชอบเลยไหนเนี่ยเจ้าจูเซนเซเพแต่เจ้าลูกไม่กินเชบาร์เรมามอร์เรลตีสุระเทศอะไรก็เทศมโหกูแกก็มีกูชินตีละพี่ว่าบุบไปพาลูเล่ลูกสุตัมบาวายามะมามังกังจูซาอัตวะมามังกังจูซาอัตวะเดชุระไปลูกฟังเลยไอ้ยาวเวกิสารีจูซาระละไอ้มูลงานนี่จูซาระที่เราไม่เข้ากูมีมีเยสิเอเซมาอากุดูรีมาพิจารณาสองสิบจูซาระแต่หน้ามัดเด็กมาดูดาซาพิจารณาเลยสิเอริอากุดูรีเฟชาบุจูซาระมาพิจารณาคุดูรีพิจารณาจูซาระพิจิตาคุดูรีจูบาลาจูซาระเอริจูบาอัตมุลียะกุตมาวายมาลขอเอริเลียนเนี่ยจูซามาอติญญาอมาเมียนมาဖြစ်တယ်။ဩจูซาပြီဆိုတဲ့အခါဘာလို့လဲဆိုရင်တတိရှိဖို့လို့လို့တမ္မာတတိ။จูซาပြီဆိုတဲ့အခါစိတ်တည်ငြိမ်မအမှန်ရောက်တယ်။စိတ်တည်ငြိမ်မှုကင်းမဲ့လို့ရှင်အမှန်မရောက်နိုင်ဘူး။ဒါကြောင့်မို့တမ္မာတမာတိ။တမာတိရှိမှပညာဖြစ်တယ်။ဩပေါင်းလိုက်တဲ့ဘက်ကရှစ်ပါးဆိုတာဟာလည်းပဲ။နောက်ဆုံးမှာตัมมาทิฏฐิလို့ဆိုတယ်အမှန်မြင်မှုတဲ့အဲ့ဒီကိုရောက်ပါတာပဲအဲ့ဒီလိုအမှန်မြင်မှုနဲ့ပြည့်စုံပြီဆိုတဲ့အခါကျမှအဋ္ဌဉာဏ်နဲ့ဇန္နာတွေကအဋ္ဌဉာဏ်ကိုအားပေးလိုက်လို့အမှန်မြင်ပြီဆိုတဲ့အခါကျတော့မှဘုန်းကြီးတို့တည်းကလက်မှတ်တော်ရောက်တာဟောဒီလိုသိမှဒုက္ခဆိုတာလဲနားလေတယ်ဒုက္ခရဲ့ဖြစ်ကြောင်းသမှုရယာဆိုတာလဲနားလေတယ်ဒုက္ခនិရောဓဆိုတာကိုလည်းနားလည်တယ်ထို့ဒုက္ခនិရောဓမျက်မှောက်ပြုရတယ်ဆိုတာလည်းနားလည်တယ်တကယ်တော့သစ္စာ၄ပါးဟာဝိပဿနာကျင့်စဉ်တစ်ခုအချင်းချင်းပေါ်ပြတာဘာလုပ်ရမလဲဆိုတာဘုရားတရားတော်တွေမှာအတိအလင်းပြောတယ်ဆိုလိုတာကဒါ apply လုပ်တယ်လို့ခေါ်တခြားဘာသာမှာ apply လုပ်ဖို့ဆိုတာမတမ်းမခဲ့ဒီမှာ apply လုပ်တဲ့နည်းကိုတရားပြတာเนาะဘာလုပ်ရကမ္မထာအထုတ်ခြင်းနဲ့ဒီလိုတော့ဘာလုပ်ရမလဲဆိုမက္ခသစ္စာနဲ့ဒုက္ခသစ္စာကိုမြင်အောင်ကြည့်တာအလုပ်လုပ်တဲ့အခါမှာကိုယ်တဏ္ဏမှာမက္ခသစ္စာရှိရအဲ့ဒီမက္ခသစ္စာဆိုတဲ့သမ္မာဒိဋ္ဌိသမ္မာသင်္ကပ္ပနဲ့ဘာကိုအမှန်မြင်အောင်တွေ့ရမလို့ဆိုဒုက္ခအမှန်မြင်အောင်တွေ့ရဒါဖြင့်မက္ခသစ္စာကိုထူထောင်ပြီးတော့ဒုက္ခကိုမြင်ပြီးဆိုတော့ဘာအကျိုးရှိတော့ဆိုတော့ဒုက္ခသမုဒယကိုဖယ်ရှားပစ်ခြင်းနဲ့ဒုက္ခနိရောဓကိုဆက်ရောက်ခြင်းဆိုဟောဒီအကျိုးနှစ်ခုရတယ်။လောကကတစ်ခုကိုရယူရင်တစ်ခုကိုဖယ်ရတယ်ဆိုတာသဘာဝပဲလေ။ဟိုဘက်ကန်းကူးခြင်းဒီဘက်ကန်းကိုထားခဲ့ရတာပဲ။ဒီဘက်ကန်းကမခွာဘဲနဲ့ဟိုဘက်ကန်းပဲရောက်မလဲ။ခြေလမ်းလှမ်းတဲ့တောင်မှပထမခြေလမ်းကိုပထမခြေလမ်းနဲ့ရက်နေရင်ဒုတိယခြေလမ်းပဲလာလို့ရဒုတိယခြေလမ်းတက်ဖို့ရတဲ့ပထမခြေလမ်းကိုဖယ်ရလေကတိကြီးတက်ပြီဆိုရင်ပထမလေကတိကိုဖယ်မှဒုတိယလေကတိရောက်တာလေတဆင့်ပြီးတဆင့်အဲ့တော့တစ်ခုကိုစွန့်ပြီးတော့မှတစ်ခုရအဲ့တော့ဒုက္ခသမုဒယကိုစွန့်လိုက်မှဒုက္ခနိရောဓဆိုတာရတာလို့ဒီလိုသဘောပေါက်အောင်အဲ့တော့ဒီ၄ချက်အမှန်တမ်းအကြောင်းကျူးစီပြောင်းမှုရှိအများနာလဲအောင်ပြောရမယ်ဆိုလို့ရှိရင်ဆေးပညာရပ်ရှုထောင့်နဲ့ကြည့်မယ်ဆိုလို့ရှိရင်ဒီလေးခုဆေးပညာရပ်နဲ့ပြောမယ်ဆိုလို့ရှိရင်ယောဂါတဲ့ယောဂါဖြစ်ကြောင်းတရားတဲ့ယောဂါကိုကုစားခြင်းယောဂါကုစားတဲ့နီလန်ဆေးဝါးဟာဒီလေးမျိုးပဲလေယောဂရှိတယ်ဒီယောဂဘာကြောင့်ဖြစ်တယ်ဆိုတာအကြောင်းတရားရှာအကြောင်းတရားရှာပြီးတော့ဒီယောဂဘယ်ဆေးနဲ့
ปลูกกุยอ่ะอ๋อกุยเจ้าเนี่ยไอ้ราดิลูลูสินชอบกับเจ้าที่เลี้ยงกุยติสันเดียสันจะหาไปติสันเดียสันจะหาไปชอบกับเจ้านี่แหละเซวานเนี่ยชอบกับกูคู่เลยกูเลยทำมายอกับพี่สิได้เจ้าเดียริกเพื่อชาติเราส่งยอกับเจ้าไปที่มาเลยเว้ยดูดูเว้ยทุกข์เพื่อชาติเนี่ยสโลชินทุกข์เพื่อเจ้าเดียริกเพื่อชาติแม้กระทั่งสาสุเรนิลันเนี่ยทุกข์กูมันยังจีเดจีเดทำมาทุกข์ทั้งมุริยาเพื่อชาติทุกข์นิโรธกูยาสิเดทุกข์นิโรธสระยอกับเจ้าไปไปปองเอรุลุติสารีบาที่ปงจันเนี่ยยาสับยังกันตอนนี้ว่ากันลุกผู้สูงนิสเนตคือชั่มมาปีดากรรมฐานอัฐถาเลยเวทาเวดูได้ดูได้ค่ะกรรมฐานอัฐเช่นทุกข์เมียงจิบุทุกข์เมียงจิเดสายุ่งแน่นหนูจิขยันเจาะละยุ่งแน่นเนี่ยจะบอกว่าเรื่องตีบียุ่งแน่นเนี่ยมันมีเรื่องเดียวสิ่งเดียวกูมาไปเนี่ยเดียวเรื่องตีละจะวิบัตินั่นยังจะได้ก็ละตีอะไรกันยิ้มวยลานะยิ้มวยลานะกันน้าสมันลุ่นเช่นลุ่นลุ่ยลุ่ยจังชาเลยชาเลยกันน้าสมันลุ่ยท่านเอาด้วยฟ้าทับปอกยาที่ลุ่ยสูรุ่นปารีเนลูกว่ามารุสมักิสิบังที่ไม่กิสิบังเป็ดว่าชามารุสก็ต้องนำมาสีดาทุเราทำไมเป็ดมามาสีดาเอาก็ต้องนำมาสีอดีตยันดูเดอคู่เวลว่าตุ้มยาลาลูกปีรามหอบูเอร่ออดีญญาอ๋อกูวัญญาเนสที่คนะตรีตอมูรีลูกปีรามเองกูเช่นดีลาเรเนอาพีปีรามเองจูซาอาทอมูรีลูกอเมอากุดูรีเพวุโซบุกุดูรีเชียงลูกบุตูบองลูกบุกูขนามาตติกัตถาบุสิทธิญญาจูซามูดารีเนลูกเดขาจารามามันยินยินสุราเพลลาลิเอเดลุมาลูกผู้เสียงมันยังนามาชีพผู้เด็กถ้าอย่างว่าลูกติสาตีมาอมันยังเนสุนาลาเอราดีติสาลีบาฮาเอวาทรุเบคิเบคาลามาเวชพิษมันยังนี่ยศวิญญาณไอ้นาคีลาตูดามาพอทาร์เรติสาโกมันยังนี่ดันยักกะลาบาลูเนี่ยตุ้มยาโหเสียเต็มพี่รอตุ้มยาตุ้มยาเยี่ยมยาอย่าออกมาไปฮะที่สามปฏิเดชพกุลย์ป่าตาเยี่ยมเยี่ยมชีจามาที่สามตีวีเสียงปุถุมาไม่เยี่ยมน้ออัปราพิเศษปุถุมาไม่เยี่ยมน้อแต่เพียงพยาโหยอมไม่เยี่ยมน้อเลยสู้ไม่เยี่ยมน้อไปเปลี่ยนตีตัวเลยพยาโหพยาโหตีตัวพยาโกพยาโลยงนาเนี่ยพยาโกพยาโลตีดาเนี่ยดูดล่ะมาดูล่ะสิมาดูหนอยงนาเนี่ยตีดาจะช้าสิถ้าจะมุดมาบราเรมาเช่นตาลีบุตรอัตตะโดอักตินิวสะตันดิสีโรสะยนโรสุนสกลุนีเนี่ยคงจุดท้ายอัตตะโดไม่ยงตุบยองกุบยองไม่ยงตอนเดิมชื่อตัววิสัยอัปรับวิสัยตุบยองเดียวเราไม่ยงพาลุไม่ยอมนะโกรันตีเลยโกรันตีนะสายยอมนะไม่เอากูยอมนะเนี่ยตีนะกูไม่ยอมไปเสียยอมเนี่ยสุดาตุบย่อเลยสกาบออกมาไปยอมยากนะเลยจะแพ้ตาของยอมยากไอ้เราตีนะเนี่ยยอมนะฮะจะช้าสิไอ้เราไปดูกูเรามาไม่ยอมตีตาทีเดียวกูย่อแต่พยายามกูไม่ยอมนะสิไม่ยอมตีนะทีลูกย่อเลยน้องพยาโกโยนามอบุติชงเนสุระกะอดีตยังปาจมาปาแต่จะมุ่งปลายเฟสตัวบารุชิดนี่เราโยนานเนติระจะช้าสิเอ๊ะแต่จะมุ่งติสัตติมาอมันยันเนสัตเกณียนะเราเนี่ยสอบยากพอถ้าเลยติสัมติบีเดปุกุมันนั้นยาตุนยาโยนิชาออกมาไว้เออตุตีโนโนโฮลูการติมาบาโฮเสียการติมาบาดีเสียการติมาบาเนโฮลูเสียเจนดีลูเสียเจนโฮลูมอจิดีลูมอจิดูเวนิเฟเดติสัตติวิสโลชินเอเดลูดูคำยูริมชิโร
ปฏิบัติมาไม่ยอมนอกูกูหักตัวตีวีถ้าจะบอกยศพยากะเอริตเต้าตันมาเช่นอย่างที่เราหอบีละอุปมาเลยได้หอดติสัตติเด็กปกหาเด็กเจ้าใจตันใจนี้ฮะเราเวลีรีใจใจช่วยชาพยองเลยตัวละไม่ใช่ตัวลูกพิวเลยตัวละไม่ใช่ตัวลูกใครมาตัวเด็กเจ้าใจนี้ดีมองไหนใจลูกเรื่องป่าตัวละไม่ใช่ตัวลูกติสัตยาสีเด็กปกหาอามีมองมาตีเงินตัวลีคนลูกโยหงนุนุดีลูกโยหงนุนุไม่ใช่บูเด็กติสามันดีเดบูสโลชินวากวันลีตะคูเนาะวากวันลีตะคูสะเวบอมาชะทาโลชิตองแมกะลีลาแลล้วนตองเหมียวแมกะลีลาแลล้วนตองมะไขมาเอ้อละโลเวติสามะติเตเดปุกกุเยอเมญหาอมโยมิ้วเปียงมาเวโหบาตากูไลดีบาตากูไลโหลูเปียวหงนุนุดีลูเปียวหงนุนุดีลูชิเนเนลุดิโลซอเอราจังหวะเนี่ยสาวยาก็ไต่ต้อนน่ะชิตายะหันนูทิศา4บาก็ตีออกชูษาจาดาหาทุกข์เวลุตีออกชูษาบาเด้ดาหาทุกข์ตมุริยะเวลุตีออกชูษาบาดาหาทุกข์นิโรธเวลุละตีออกชูษาบาดาหาทุกข์นิโรธขามินิปฏิปทาลุละตีออกชูษาจาบาลุเนี่ยสาวยาตบตันมานิคงชุบพี่รอท่าเด้เอรุลูขอถ่าได้ตุฏิติสัตปัญญุสุเรปาลีโดปัญญุปาลีโดละติสัตปัญญุสุเรอคันมายัสสาพยาอเจญญีขอจาแก่ดาဖြစ်ပါတယ်เอ๊ะဒါကြောင့်ဟိုတရားချက်ခင်သူရောရှင်ပြိဋ္ဌအပေါင်းတို့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တစ္ဆာတိမအမှန်မြင်နေဆိုတစ္ဆာမတိသေးသမျှအမှန်မမြင်သေးဘူးဆိုတဲ့အဓိပ္ပာယ်ကိုပြောတယ်အမှန်မမြင်သေးသမျှသူများပြောတာယုံနေကြရအောင်ပါပဲအမှန်မြင်ပြီဆိုတဲ့အခါမှာသူတော်ဘာပြောတာမယုံတော့ဘူးအဲ့ဒီအမှန်မြင်ခြင်းဆိုတဲ့လမ်းဆုံးမှုဖြစ်အောင်တစ္ဆာတရားသိအောင်ကြိုးစားအားထုတ်ကြရမှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီသဘောကျပြီးဘုရားမြတ်စွာရဲ့တိုက်တွန်းချက်အတိုင်းတစ္ဆာသိအောင်ကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်သတည်းแกเมตตาปล่อยอ๋องตัตตวะมญาสวาเฮยังกว่าฉันนาจะบาสิตัตตวะมญาสวาเฮยังกว่าฉันนาจะบาสิเมตตาเยจันต้องกาฉันเงินจันจะบาสิพิตายิจันต้องกาพยังเงินจันจะบาสิเอชิจัมมาสิจัมมาลุยาสันดาปิบาสิเอชิจัมมาสิจันนาสิจันนาโสยสันดะปิบาสิโสยสันดะปิบาสิผงลันตาทุกขะติงกะสาเมตตาปุญญิตุติงกะมามโนตระติตะเวตังปวาจันตุทุกขันตะกาเมตตาปุญญิตุติงกะมาสุปองปุอะเมตตาตะหุยอมอยู่ปาวินมวยละเมเนยอมญิญเสยงป้องสงยะเจญจังသဗ္ဗေတံကျွဲ့မဲ့ဥတ္တုံလုံးစုံများစွာသတ္တဝါတို့ဤမနောတရတိမြင့်မြတ်ဖြူစင်အေးကြည်လင်းသည့်ရေစင်ပြည့်တင်းစိတ်နှလုံးတည်ဟူသောရေအိုင်ကြီးအတွင်၌ဒုက္ခပင်ကသာစင်ထာဝရအေးမြတ်ဤသာသာယာပွင့်လန်းချမ်းသာဒုက္ခတည်ဟူသောကုမုဒ္ဒရာဇာဘန်တို့သည်ဖုံလန်းတဝန္တာရှင်မြူဝမုံလူလျက်ဤနုဝေကြုံဖူးပွင့်ကြကုန်သည်ဖြစ်၏ตุกันตะกาลีอองลีเตโยเสตตินจะปิติติหุโตยะนันโนติปะวายันตุกังสวะมะตุจัยไลยุณีจะบาสิกงตะติ